إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. އެންމެހާ ޙަމްދާ ސަނާ ޝުކުރު ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. އަދި އެކަލާނގެ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. އެކަލޭގެފާނަކީ މާތް ﷲ ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ ފޮނުއްވި މާތް ސާހިބާ. މާތް ﷲ އެކަލޭގެފާނަށް، އެކަލޭގެފާނުގެ ޠާހިރު އަހުލު ބައިތުންނަށް، މާތް ޢިތްރަތުން، އާލުން އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އަދި ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންގެ މަގަށް ތަބާވެގެން ތިބިހާ މުއުމިނުންނާ މުސްލިމުން ޝާމިލް ކުރައްވާށި. އާމީން. ލޮބުވެތި މުސްލިމް އަޚުން، ﷲ ތަބާރަކަ ވަތަޢާލާ ވަރަށް ބޮޑު ވާހަކައެއް ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ، ވަރަށް ބޮޑު އިންޒާރެއް އަޅުގަނޑުމެންނަށް ދެއްވާފަ. އާދަމްގެ ދަރިފަސްކޮޅު މާތް ﷲ ވަޙީ ކުރައްވާ ވަނީ، والعصر. ޢަޞްރު ގަންދެއްވާ. إن الإنسان لفي خسر. އިންސާނާ ވަނީ ގެއްލި ހަލާކުވެފަ. إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. މި ހަތަރު ސިފަ ލިބިގެންވާ މީހުން ފިޔަވާ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޚްލޫޤުން ހައްތާވެސް އެހެންވެ، އެކަލާނގެ ޒާތުފުޅަށް ޖާއިޒްވެގެންވޭ، އެކަލާނގެ ބޭނުން ކޮންމެ މަޚްލޫޤެއްގެ ނަން ގަންނަވާ، އެކަލާނގެ ހުވާ ވަޙީ ކުރެއްވި. އެކަމަ އަޅުގަނޑުމެން އިންސާނުން، އެކަލާނގެ އަޅުތަކުން އަޅުގަނޑުމެންނަށް ޖާއިޒްވެގެން ނުވޭ، އެ މާތް އިލާހުގެ ޒާތުފުޅު ނުވަތަ އެކަލާނގެ ނަންފުޅާ ސިފަފުޅު ގަންދެއްވާ ނޫން ގޮތަކަށް ހުވާކުރާކަށެއް. އެހެނީ މީހަކު އެއްޗެއްގެ ނަމެއްގެ ގަންދިނުމަކީ، އެ އެއްޗެއްގެ ޝަރަފުވެރިކަމާ ޤަދަރުވެރިކަން އެ ފަރާތެއްގެ އަރިހުގަ ބޮޑު. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް މަޚްލޫޤެއް ގަންދެއްވާ ވަޙީ ކުރައްވާފިނަމަ، އެ މަޚްލޫޤެއްގެ މުހިއްމުކަމަށް، އެ ޚަލްޤެއްގެ ބޮޑުކަމޭ، އޭގެ ޝަރަފުވެރިކަން ދޭހަކޮށްދޭ. العصر، އޭގެ މާނަޔަކީ ޒަމާން، ވަޤުތު. އެ ޒަމާނެއްގެ ވަގުތެއްގަ އިންސާނާގެ މުޅި ޙަޔާތް ވޭތުކުރަން ޖެހޭ އަސްލު. އެހެންވެ ﷲ ތަބާރަކަ ވަތަޢާލާ ޢަޞްރު ކީއްކުރަން؟ އެހެން މުހިއްމު ވަގުތުތައް ގަންދެއްވާ ވަޙީ ކުރައްވާވެ، والفجر وليال عشر. ފަޖުރުގެ ވަގުތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދެއްވަނީ. ޙައްޖު މަހުގެ ފުރަތަމަ 10 ރޭ ގަންދެއްވަނީ. والضحى والليل إذا سجى. ޟުޙާގެ ވަގުތު ގަންދެއްވާ ވަޙީ ކުރައްވަނީ. އިރުއޮއްސިގެން ރޭގަނޑުގެ އަނދިރިކަން ވެރިވެގެން އަންނަ ވަގުތު މާތް ﷲ ގަންދެއްވަނީ. ލޮބުވެތި ސާމިޢީން، ލޮބުވެތި އަޚުން އުޚްތުން، ﷲ ތަބާރަކަ ވަތަޢާލާ ވަގުތުގެ ގަންދެއްވާފަ މިވަނީ އެކި އެކި ވަގުތު. ޟުޙާގެ ވަގުތު، ފަޖުރުގެ ވަގުތު، ރޭގަނޑުގެ ވަގުތު. އަދި އެ ހުރިހާ ވަގުތެއް ޝާމިލުވެގެންވާ ވަގުތެއް އަލްޢަޞްރު. އަޅުގަނޑުމެން އިޞްޠިލާޙުވެފަ މިތިބެނީ ޢަޞްރު، ޚާއްޞަކޮށް ޢަޞްރު ނަމާދުގެ ހަވީރުގެ ވަގުތަށް ނަމަވެސް، ޢަޞްރުގެ ވަގުތަކީ މުޅި ޒަމާނަށް ޝާމިލުވެގެންވާ ވަގުތެއް. އެހެންވެ، ޢިލްމުވެރިން ވަރަށް ގިނަ ބޭފުޅުން ތަފްސީރު ކުރައްވާވަނީ، ޒަމާން ގަންދެއްވާ ﷲ ވަޙީ ކުރައްވަނީ. ސަބަބަކީ އެ ޒަމާނުގަ އިންސާނާ ދިރިއުޅެނީ، އެ ޒަމާނުގަ އިންސާނާގެ ޙަޔާތް ވޭތުކުރަން ޖެހެނީ. ވަގުތާ އިންސާނާގެ މުޅި އީމާންކަމާ ޞާލިޙު ޢަމަލު މި ގުޅެނީ. ވަގުތުގަ އީމާންކަން، ވަގުތުގަ މާތް ﷲ އެއްކައުވަންތަކޮށް އެކަލާނގެ އަޅުކަން ކުރުން. މެންދުރު ނަމާދު ވަކި ވަގުތެއްގަ މާތް ﷲ ކަނޑައެޅުވި، ޢަޞްރު ނަމާދު ވަކި ވަގުތެއްގަ، މަޣްރިބް، ޢިޝާ، ފަތިސް ވަކި ވަގުތެއްގަ، އަޅުކަންތައްތަކަށް މީޤާތުތަކެއް، ވަގުތުތަކެއް ކަނޑައަޅުއްވާފައި. ފަރުޟު ފަސް ނަމާދަށް ވަގުތު ކަނޑައަޅުއްވާފަ ﷲ ވަޙީ ކުރައްވަނީ. حافظوا على الصلوات والصلاة الوسطى وقوموا لله قانتين. ނަމާދުތަކަށް ރައްކާތެރިވާށޭ، ޚާއްޞަކޮށް މެދު ނަމާދަށް ރައްކާތެރިވާށޭ. މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމްގެ އަރިހުން ސާބިތު، އެއީ الصلاة الوسطى صلاة العصر. އެއީ ޢަޞްރު ނަމާދު. ނަމާދުތަކަށް ރައްކާތެރިވާ މީހާ އޭނަ 24 ގަޑިއިރު މެނޭޖް ކުރަން ޖެހޭ އޭނާގެ ދިރިއުޅުމުގެ ކަންކަމަށް، ޙަޔާތުގެ ހުރިހާ ކަމަކަށް. އެހެންވެ މުއުމިނުންނަކީ އެބައިމީހުންގެ ދީނާ ދުނިޔެ ވަކިކުރާ ބައެއް. މުއުމިނުންނަކީ އެމީހުންގެ މުޅި ދިރިއުޅުން، މުޅި ޙަޔާތް، އެއީ އެމީހުންގެ ދީން ކަމުގަ ހަދައިގެން އުޅޭ ބައެއް. އެހެންވެ، ޙަޤީޤީ މުއުމިނަކު ނަމާދު އަޅާފަ އޭނަގެ މަސައްކަތަށް އިސްކަން ނުދޭނެ. ސަބަބަކީ ފަސް ވަގުތު ނަމާދަށް ރައްކާތެރިވާން މާތް ﷲ އަމުރު ކުރައްވާފަނީ. އެހެންވީމަ، އޭނަގެ ނިދުމާ، ކެއުމާ، ބުއިމާ، ވަޒީފާޔާ، މަސައްކަތާ، ކުޅިވަރާ، މަޖަލާ، ހުރިހާ ކަމެއް މެނޭޖް ކުރާނެ ނަމާދަށް ބުރޫ ނާރާ ގޮތަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަން ވެވޭ ގޮތަށް. ވަގުތުގެ ޙަޤީޤަތް އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ މީހުންނަށް ނޭނގެ. އޭގެ ބޮޑުކަމާ މުހިއްމުކަން ވަރަށް ގިނަ މީހުންނަށް ނޭނގެ. އެހެންވީމަ، ބައެއް ފަހަރު ނަމާދު ޤާއިމް ކުރާ މީހުން، މާނައަކީ ރެއަކާ ދުވާލު ފަސް ވަގުތު ނަމާދަށް ރައްކާތެރިވާ ވަރަށް ގިނަ މީހުން ވެސް ވަގުތު ބަހަނީކީ ނަމާދަށް އެންމެ އެކަށީގެންވާ ވަގުތެއް ނޫން. ވަރަށް ގިނަ ފަހަރު މީހުން ކުރާ ކަމެއް. ވަރުބަލިވެފަ ހުރެއްޖިއްޔާ އެންމެ ފުރަތަމަ އަވަހަށް ނަމާދު ކޮށްލަނީ، ދެން އެއަށްފަހު ހަމަޖެހިލައިގެން ކެއުމަށް ތައްޔާރުވަނީ. އެހެންނޫންތޯ؟ މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އޭގެ އިދިކޮޅަށް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވި. ނަމާދު ވަގުތަށް ރައްކާތެރިވާށޭ، އެކަމަކު މީހާ ބަނޑުހައިވެފަ ހުރީ. ނަމާދު ވަގުތުވެސް އައިސް ޖެހިއްޖެ. ކާއެއްޗިހި ތައްޔާރަށް ހުރީ. އެހެންވެއްޖެ އަވަހަށް ނަމާދު ކޮށްލައިގެން އައިސް ހަމަޖެހިލައިގެން ކެއުމުގެ ބަދަލުގަ އަވަހަށް ކާލައިގެން ގޮސް ހަމަޖެހިލައިގެން ނަމާދު ކުރަން އެކަލޭގެފާނު ދަސްކޮށްދެއްވި. ބައްލަވާ، ވަގުތު މި މާތް ޝަރީޢަތް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާ ގޮތް. އެހެންވެ، ޙަޤީޤީ މުއުމިނަކަށް ދިރިއުޅުން ނުވާނެ ބުރަ ކަމަކަށް. އެއީ ވަރަށް ފަސޭހަ ކަމެއް. ސަބަބަކީ، ވަގުތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްޗެއް. އެކަލާނގެ ދެއްވި އެއްޗެއް. އެ ވަގުތު އެކަލާނގެ ޝަރީޢަތަށް، އެކަލާނގެ ދީނަށް، އެކަލާނގެ ކުއްތަންވުމާ އެއްގޮތަށް ފުރަތަމަ އިސްކަން ދޭންޖެހެނީ ވަގުތު ބަހާލުމުގަ. ވަގުތު ބަހާލުމުގަ ދީނަށް އިސްކަން ދީފަ ވަގުތުތައް ބަހާލީމަ، ދެން ދިރިއުޅުން ވަރަށް ފަސޭހަ ކަމަކަށްވޭ. ނަފްސާނީ ދުޅަހެޔޮކަން އިންސާނާއަށް ލިބޭ. ރޫޙާނީ ދުޅަހެޔޮކަން އިންސާނާއަށް ލިބޭ. ލޮބުވެތި އަޚުން، ވަގުތަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ އެކި މޭރުމުން ވަގުތު ގަންދެއްވާ ހުވާކުރެއްވި. މާނައަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމަކަށް ވެއްޖެ އެކަން. އެހެނީ އެއާ ގުޅިފަ މިއޮންނަނީ، ޙަޔާތާ ގުޅިފަ މިއޮންނަނީ އެއްކޮށްވެސް މީހާގެ ހުރިހާ ހެޔޮ ޢަމަލެއް. އަޅުގަނޑުމެންގެ ޢުމުރެއް. އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް އަޅުގަނޑުމެންގެ ޢުމުރެއް ނޭނގެ. އެހެންވެ، އަޅުކަމަށް އިސްކަން ދިނުމުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަގުތު މެނޭޖް ކުރަން، ވަގުތުގަ އެންމެ މުހިއްމު ވަގުތުކޮޅު އަޅުކަމަށް ޚާއްޞަ ކުރަން ދަސްކޮށްދެއްވި. މީ އަޅުގަނޑުމެން މިއަދު ދަސްކުރަން ޖެހޭ ކަމެއް، އަމިއްލަ ނަފްސު ތަހުޒީބުކޮށް ތަރައްގީ ކުރުމުގެ ތެރޭގަ ދަސްކޮށްދޭން ޖެހޭ ކަމެއް، ވަގުތުގަ އިސްކަން ދޭނީ ކޯއްޗަކަށްތޯ ކިހިނެއްތޯ؟ އެގޮތުން އެންމެ މުހިއްމު ކަންތައް، ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ މި މާތް އަޅުކަން ފަރުޟު ފަސް ނަމާދު. އެއާ ވިދިގެން ސުންނަތް ނަމާދު. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އާދަވެގެން އެކަލޭގެފާނާ މެދުގަ އަޞްޙާބޭކަލުން ވިދާޅުވެފައިވަނީ، كان يكره النوم قبلها والحديث بعدها، މަޣްރިބް ނަމާދު އިރުއޮއްސުނީ އެކަލޭގެފާނު ރުހިވަޑައިގަންނަވާ ކަމެއް ނޫނޭ، މަޣުރިބަށް ފަހުގަ އިޝާ ކުރިން ނިދުން. އަދި އިޝާ ނަމާދަށް ފަހުގަ ދެން ހޭލާ އަނގަތަޅާ މަޖާ ކުރަން ހޭލާ ހުރުން. ކީއްވެގެންތޯ؟ ސަބަބަކީ އެންމެ މުހިއްމު މައްސަލަ މިއަންނަނީ މީހާގެ ދީން، އޭނާ ﷲ އަށް އަދާކުރަންޖެހޭ އަޅުކަންތަކުގެ ވަގުތު. ރޭ އަޅުކަން އެބަ އާދޭ، ފަތިސް ނަމާދުގެ ކުރިން. އިންސާނާއަށް ވަރަށް މުހިއްމު ވަގުތެއް. އަދި އެއަށްވުރެ މާ މުހިއްމު ވަގުތެއް ފަޖުރުގެ ވަގުތު، ފަތިސް ނަމާދަށް ހޭލުން، ފަތިސް ނަމާދުގެ ވަގުތުގަ އަދާކުރުން. ވަރަށް ކުޑަ ވަގުތުކޮޅެއް ލިބިފަ މިއޮންނަނީ ފަތިސް ނަމާދަށް. އިރުއެރުމާ، ފަޖުރު ޞާދިޤުގެ އަލިކަން ފާޅުވުމާ ދޭތެރޭ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު މި ލިބެނީ. އެހެންވެ، ނަމާދު ކުރާ ވަރަށް ގިނަ މީހުންނަށް ނަމާދު ކުރެވެނީ ޢުޛުރުވެރިވުމުގެ ސަބަބުން ނުހޭލެވިގެން ހެނދުނު ނޫނީ ދުވާލު. އެއީ އާދަވެއްޖިއްޔާ، އެ ވާނެތޯ ހަގީގީ ޢުޛުރަކަށް؟ އެހެންވެ، ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް މަޣުރިބް ފަހުން ނިދަން ބޭނުންވެވަޑައި ނުގަންނަވާ، އަދި އެކަލޭގެފާނު ރުހިވަޑައި ނުގަންނަވާ. ސަބަބަކީ ދުވާލު ދާ ހަތަރު ދަމު ވަރަށް ބުރަކޮށް އުޅޭ މީހަކު މަޣުރިބް ފަހުން ޖައްސާލައިފިނަމަ އޭނަ ނިދިދާނެ، އަދި އޭނަގެ އިޝާ ނަމާދު ގެއްލިދާނެ. އިޝާއަށް ފަހުގަ ހޭލާ ގިނަ ވަގުތު ހޭދަކޮށްފިނަމަ އޭނަގެ ފަތިސް ނަމާދާ މެދުގަ ބިރުވެރިކަން އެބަ. އެއީ އަޅުގަނޑުމެންނަށް ވާގޮތް. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް މަދުވާނެ މަޣުރިބް ފަހުން ނިދާ މީހެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ގިނައީ އިޝާ ފަހުން ހޭލެވޭ މީހުން. އެހެންވީމަ ރޭގަނޑު އަވަހަކަށް ނުއެއް ނިދޭ. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންނަކަށް އެންމެ އެކަށީގެންވާ ޢުޛުރަކަށް ނުއެއްވޭ. އެހެން ނަމަވެސް، 10 ޖަހާލަންދެން މަޖުބޫރު ވަރަށް ގިނަ މީހުންނަށް. އެކަމަކުވެސް އަޅުގަނޑުމެން ޖެހޭ މެނޭޖް ކުރަން މަސައްކަތް ކުރަން. އިޝާ ނަމާދަށް ފަހުގަ އަޅުގަނޑުމެންގެ މި ލައިވް ދިރިއުޅުން ދުވާލަށްވުރެ ރޭގަނޑު އެކްޓިވްކޮށް ދިޔުން މީ ވަރަށް ދެރަ ކަމެއް. މީ އަޅުގަނޑުމެންގެ ވަގުތު އިސްރާފުވެ ގެއްލިގެންދާ ސަބަބަކަށް ވެފަ މިވަނީ. އެއީ ރޭގަނޑުގެ ނިދި ނުލިބުން ވަރަށް ގިނަ ބައެއްގެ ނަފްސާނީ މައްސަލަތަކެއް، ވަރަށް ގިނަ ބައެއްގެ ޞިއްޙީ މައްސަލަތަކެއް. އެހެނީ ނިންޖަކީ އިންސާނާއަށް ވަރަށް ބޭނުންތެރި އެއްޗެއް. އަދި އެއްވެސް މާތް ﷲ ކަނޑައަޅުއްވާފަވާ ވަގުތުގަ އެ ނުލިބިއްޖިއްޔާ، އެކަން ފުރިހަމަ ގޮތުގަ ޙާޞިލެއް ނުއެއްވޭ. ކެއުމާ ބުއިން ފަދަ މުހިއްމު ކަމެއް ނިދުމަކީ. އެކަމަކު ނިދުމަށްވެސް އެ ކަނޑައެޅިފައި ވަގުތުތައް ބައްލަވާ. ﷲ ތަބާރަކަ ވަތަޢާލާ ރޭ ދުވާ ތަކުރާރު ކުރާ ގޮތް ލައްވާ، ރޭގަނޑު ލިބާހެއްކަމުގަ ލައްވަވާ، ދުވާލު ދިރިއުޅުމަށް މަސައްކަތް ކުރެވޭ އަސްލެއް ކަމުގަ ލެއްވެވި. ސުބްޙާނަﷲ. މާނައަކީ އެއީ އިންސާނާގެ ނަފްސު އެކަލާނގެ އެގޮތަކަށް ޑިޒައިން ކުރައްވާ، ހައްދަވާ، ފިޠުރަތް ކުރައްވާފަވާ ގޮތަކީ. އެހެންވެ، ނިދުމުގެ ކަންކަމާ މެދުގަ އޭގެ މާހިރުން ޢިލްމުވެރިންގެ ދިރާސާތަކަށް ބައްލަވާލައްވައިފިނަމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ދުވާލު ގިނައިރު ނިދާގެން ހަމަނުވާ ނިދި ކުޑަ ވަގުތުކޮޅަކު ރޭގަނޑުން ހަމަވާތަން. ޞިއްޙަތަށް އެހެން ނޫންތޯ؟ ވަރަށް ކުޑަ ވަގުތުކޮޅަކުން އިންސާނާ ބޭނުންވާ ނިދި ޙާޞިލު ކުރެވިދާނެ ރޭގަނޑު. އެކަމަކު، އެ ވަރަށް ގިނަ ވަގުތު ނިދާގެން ދުވާލު ޙާޞިލު ކުރަން ދަތިވެދާނެ. ސަބަބަކީ އެއަށް އެކަށީގެންވާ ވަގުތެއްގައެއް ނޫން އޭނަ އެކަން ޙާޞިލު ކުރަން އެ އުޅެނީކީ. އެހެންވެ، މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އަދި އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން އިސްވެދިޔަ ސަލަފުއް ޞާލިޙުން އެ ބޭކަލުންގެ ޙަޔާތްޕުޅުގަ މި 8 ގަޑިއިރު ނިދަން ޖެހުމުގެ ވާހަކައެއް ނުވެސް އާދޭ. ސަބަބަކީ، އެބޭކަލުން އިޝާ ފަހުން އަވަހަށް ނިދިކުރައްވާފަ، އަވަހަށް ހޭފުޅުލައްވާތީ. އަދި މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންގެ އާދަޔަކީ، މެންދުރުގެ ވަރުބަލިވާ ވަގުތުގަ އަރާމުކޮށްލުން. އެއީކީ ދިގު ނިދުމެއް ނޫން، ކުޑަކުޑަ އަރާމުކޮށްލުމެއް. އެހެންވެ، އެޔަށް މި ޒަމާނުގެ ބައެއް މި ޒަމާނީ ޢިލްމުވެރިން ޕަވަ ނެޕް މި ކިޔާ އުޅެނީ. އިންސާނާ އެގަޑީގަ ކޮންމެހެން ނިދާކަށް ނުޖެހޭ. އެހެން ނަމަވެސް، ކުޑަ ވަގުތުކޮޅަކަށް ލޯ މަރާލާ ރެސްޓް ކޮށްލަން އެބަޖެހޭ. 20ކަށް 40ކަށް މިނެޓުގެ އަރާމު ކޮށްލުމެއް އޭނެ ވަރަށް މުހިއްމޭ ރޭގަނޑުގެ ވަގުތުތައް މެނޭޖް ކުރުމަށްޓަކާ. މި ހުރިހާ ކަމެއް ޝަރީޢަތް އައިސް އަޅުގަނޑުމެންނަށް މި ހުރިހާ ވަގުތެއް ދަސްކޮށްދެނީ ކީއްކުރަން؟ މީހާގެ ޙަޔާތުގަ އޭނަ އެންމެ އިސްކަން ދޭންޖެހޭ ކަންތައް، ޕްރިއޮރިޓީސް. އެންމެ އިސްކަން ދޭންޖެހޭ ކަމަކީ އަޅުކަންކަމުގަ ހެދުން. ﷲ ތަބާރަކަ ވަތަޢާލާ ކުއްތަން. އެކަމު އެއާ ޚިލާފަށް، އަޅުގަނޑުމެންގެ ޙަޔާތް، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި މިއަދު ބައްޓަންވެފަ މިވަނީ، އަދި ކުރިއަށް އޮތްތާގަ އިތުރަށް މީހުން ކަންބޮޑުވަމުން މިދަނީ، ވިޔަފާރީގެ ވަގުތުތައް، ވަޒީފާގެ ވަގުތުތައް، ކުޅިވަރުގެ ވަގުތުތައް، ދިރިއުޅުމުގެ އެހެނިހެން ކާރޫބާރޫއަށް ކަނޑައެޅޭ ވަގުތުތަކާ މެދު، އެ ވަގުތަށް އެކަމަށް އެންމެ އެކަށީގެންވާ ވަގުތު ހޯދުން އެންމެންނަށްވެސް ކަންބޮޑުވުމަކަށް ވެފަވާނެ. ނަމާދު ދެން ވަގުތުވީމަ ކޮށްލާނެ، ވަގުތުވީ އިރަކުން ކޮށްލާނެ. އެއަށް އެބައޮތްތާ ވަރަށް ބައިވަރު އުޒުރުތައް ލިބެން އަޅުގަނޑުމެންނަށް. ކޮބައިތޯ އަޅުގަނޑުމެންނަށް އިސްކަން ދެވިފަ؟ އިސްކަން އަޅުގަނޑުމެންގެ ދީނަށް، މާތް ﷲ އަށް ކުއްތަން ވެވޭ ކަންތަކަށް ނުދެވި، އަޅުގަނޑުމެންގެ ދުނިޔެއަށް އިސްކަން ދެވިއްޖެޔާ އެއީ ނުރައްކާތެރި ކަމެއް. އެހެންވެ ﷲ ތަބާރަކަ ވަތަޢާލާ ޒަމާން ގަންދެއްވާ ވަޙީ ކުރައްވާފަ، އޭގެ އާޚިރު ނަތީޖާގަ، إن الإنسان لفي خسر، އާދަމްގެ ދަރިން ހަލާކެއްގަ ވާކަމަށް ވަޙީ ކުރެއްވި. ސަބަބަކީ ވަގުތު މެނޭޖް ނުކުރެވޭނެ. ވަގުތުގަ އޭނަ އަދާ ކުރަންޖެހޭ އަޅުކަން އޭނައަކަށް އެއަށް އިސްކަން ނުދެވޭ. ވަގުތުގަ އޭނަގެ ޙަޔާތް އޭނަ ބަރްބާދު ކޮށްލައިފި، ﷲ ގެ ޙަޟްރަތުގައި ވަގުތާ މެދު މާދަން ސުވާލު ވެވޭ. އޭގެ ޖަވާބު އަޅުގަނޑުމެންނަށް ދޭން ކިހިނެއްތޯ ހަދާނީ؟ އީމާންކަމާ ޞާލިޙު ޢަމަލު. މީ އިންސާނާ ވަގުތުގަ އަދާ ކުރަންޖެހޭ އެއްޗެއް. އެޔަށް ކަނޑައެޅިފައި ގަޑީގަ ވަގުތު ފާއިތުކޮށްލާފީމު ޙާޞިލެއް ނުވާނެ. މާތް ﷲ ބައެއް އަޅުކަންތަކާ ބައެއް ކަންތައްތަކަށް ޢުޛުރު ޤަބޫލު ކުރައްވާ. އެކަމަކު ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެންގެ ބަހަނާޔާ ޢުޛުރު އެކަލާނގެ ޙަޟްރަތުގަ ބޭނުމެއް ނުހިފޭނެ. ރޯދަޔާ މެދޭ ގޮތުން މާތް ﷲ ވަގުތެއް ކަނޑައަޅުއްވާ، ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މިއޮތީ. އެ ރޯދަ މީހަކު ފަރުވާކުޑަކަމުން ރަމަޟާން މަހުގަ ދޫކޮށްފައި އޭނައަކަށް ޤަޟާއެއް ނުކުރެވޭނެ. އަދި ކުރިޔަސް މާތް ﷲ ގެ ޙަޟްރަތުގަ މަންފާއެއް ނެތް. ޝަރުޢީ ޢުޛުރެއް އޮވެއްޖިއްޔާ، فعدة من أيام أخر. މައްސަލައެއް ނެތް، ދެން އަންނަ ދުވަސްތަކުގަ ޤަޟާ ކޮށްލަންވީ. އެކަން ފަރުޟު ފަސް ނަމާދާ މެދުވެސް އަދިވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ވަރަށް ގިނަ މީހުން ހީކުރަނީ ދެން މިވަގުތު ނުކުރެވިއްޖިއްޔާ ފަހުން ކޮށްލާނީ. މިސްކިތަށް އަންނަން ޖެހޭތީ ވަރަށް ގިނަ ފިރިހެނުން މާޝާﷲ މިހާރު ޖަމާޢަތުގަ ނަމާދު ކުރޭ. އަދި މިސްކިތުގަ ނަމާދު ކޮށްލީމަ އެމީހުންނަށް އެކަން އަދާ ކުރެވޭ. އެކަމަކު އަޅުގަނޑުމެންގެ ގޭތެރޭ ވަރަށް ގިނަ އަންހެންވެރިން ސުވާލަކަށް ވެފައިވަނީ ނަމާދު ވަގުތުގެ މައްސަލަ. ސަބަބަކީ ގޭގަ ނަމާދު ކުރަން ޖެހޭތީވެ، ބައެއް އަންހެނުން ނުވަތަ ވަރަށް ގިނަ މީހުންނަކަށް ހިއެއްނުވޭ ބަންގި ގޮވީމަ ނަމާދަށް އިސްކަން ދިނުން ނުވަތަ ނަމާދަށް އެންމެ މުހިއްމު ވަގުތު ހޯދާލައިގެން ނަމާދު ކުރުމަކީ އެއީ ތިމަންމެންނަށް އެހާ މުހިއްމު ލާޒިމުވާ ކަމެއް ކަމެއް. ވަރަށް ދިގު ވަގުތެއް އެބަ ދޭތެރޭ އެ ވަގުތުގެ މެދުތެރޭގަ ކޮންމެސް ދޭތެރެއިން ހާވާލާފަ ނިއްޖަހާލީމަ ނޫނީ އަދަދު ހަމަކޮށްލީމަ ފުދޭ ކަމަށް ގަބޫލު ކުރެވިފަވަނީ. އެންމެ އިސްކަން މިދެވެނީ ކޮން ކަމަކަށް؟ ބާކީ ހުރި އަޅުގަނޑުމެންގެ ދުނިޔެވީ އެހެން ޙަރަކާތްތަކަށް، އެހެން އެކްޓިވިޓީސްތަކަށް. ދުނިޔޭގެ ކަންތައްތައް މުހިއްމުވާނެ. އެހެން ނަމަވެސް، ދީނަށްވުރެ އަޅުކަމަށްވުރެ ދުނިޔެ މުހިއްމުވެއްޖެ ނަމަ، އެއީ إن الإنسان لفي خسر، ގެއްލުމާ ހަލާކެއް. އަޅުގަނޑުމެން ޖެހޭ ވަގުތު މެނޭޖް ކުރަން، ދުނިޔެ އާޚިރަތް ބެލެންސް ކުރަން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވަގުތަކީ މާދަމާ އަޅުގަނޑުމެންނަށް ސުވާލު ވެވޭނެ އެއްޗެއް. މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޙަދީޘް ކުރައްވާފައި، لن تزول قدما ابن آدم حتى يسأل عن أربع. ބައެއް ރިވާޔަތުގަ عن خمس. ޤިޔާމަތް ދުވަހު އާދަމުގެ ދަރިޔާގެ ފައި ގުޑަވާވެސް ނުލެވޭނެ. މާތް ﷲ ގެ ޙަޟްރަތުގައި އޭނައާ ހަތަރު ނުވަތަ ފަސް ސުވާލެއް ކުރެވުމަށް ދާންދެން އޭގެ ޖަވާބު ދީފަ ނޫނީ. އޭގެ ތެރެއިން ދެ ސުވާލު، ސީދާ ސީދާ ދެ ސުވާލު މި އަންނަނީ އިންސާނާގެ ވަގުތާ ބެހޭގޮތުން، އޭނަގެ ޢުމުރާ ޙަޔާތާ ބެހޭގޮތުން. عن عمره فيما أفناه. އޭނަގެ ޢުމުރު ފަނާކޮށްލީ ކޮން ގޮތަކަށްތޯ؟ ބާލިޣުވީއްސުރެ މަރުވުމާ ހަމަޔަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 30، 40، 50 އަހަރު މީހެއްގެ ޢުމުރުގަ 60، 70 އަހަރު ދެއްވައިފިނަމަ، އެއީ އަމާނާތް. އެއާ ބެހޭގޮތުން ސުވާލު ވެވޭ. ލޮބުވެތި ޒުވާނުން ވަރަށް ބޮޑަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ މިކަމުގަ. އެހެނީ، ދެވަނަ ސުވާލު އިންސާނާ ކުރިމަތިވަނީ، وعن شبابه فيما أبلاه. ތިބާގެ ޒުވާން ޢުމުރު ހޭދަކޮށްލީ ކޮން ގޮތަކަށްތޯ؟ ސަބަބަކީ ކުޑަކުއްޖެއް ބެލެނިވެރިއެއްގެ ބެލުމުގެ ދަށުގަ އޭނަގެ ވަގުތުތައް ހޭދަވާނެ. ޒުވާން ޢުމުރު މިނިވަން. ޒުވާން ޢުމުރު މިނިވަން. ޒުވާން ޢުމުރުގަ ވަރަށް ގިނަ ޝަހުވަތްތަކެއް އެބަހުރި. ޒުވާން ޢުމުރުގަ ވަރަށް އެކްޓިވް. ޒުވާން ޢުމުރުގަ ބައިވަރު ކަންތައްތަކެއް، ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް އެބަހުރި. ޒުވާން ޢުމުރުގަ އެކަމަކު ބާރުވެސް އެބައޮތް. މުސްކުޅިވީމަ، ދެން ވަރަށް މަޖުބޫރު އެއްނޫންތޯ؟ ޒުވާނަކާ ޚިލާފަށް މުސްކުޅިވީމަ ވަރަށް މަޖުބޫރު. ކޮންކަމަކަށް؟ ކުރާނެ މާގިނަ ކަންތައްތަކެއް ނެތް. ރިޓަޔަރމަންޓް. ރިޓަޔާވީމަ ދެން އެއްވެސް މީހަކު ގަބޫލެއް ނުކުރޭތަ؟ މާބޮޑު މަސައްކަތެއް ނުކުރޭ، މާބޮޑު ކަމެއް ވެސް ނެތް. ސުބްޙާނަﷲ ކިޔާލަ މިސްކިތުގަ އިނުން އެންމެ އުފާވެރި ކަމަކަށް ވާނެ. ވަރަށް ގިނަ ވަގުތު އަޅުކަމުގަ ހޭދަ ކުރެވޭ، އޭނަ ފިޒިކަލީ އޭނަ އެކަމަށް ތައްޔާރުވެފަ ވާތީ. އެކަމު ޒުވާނަކަށް ދިރިއުޅުމުގެ ކާރޫބާރު ވަރަށް ބޮޑު، ކުޅިވަރާ މަޖާ ވަރަށް ގިނަ، ހަރަކާތްތައް ވަރަށް ގިނަ. އެންމެ ޒުވާނުން އެމްޕަވާ ކުރެވޭ ވާހަކަ، ޒުވާނުންގެ އެކްޓިވިޓީސްތަކުގެ ވާހަކަ އިންތިހާޔަށް މިއަދު ދެކެވެމުން އެބަދޭ. އަބަދުވެސް ޒުވާނުންގެ ވާހަކަ. ޒުވާނުން ވަރަށް މުހިއްމު. އެކަމު ކޮން ކަމަކަށްތޯ؟ ޒުވާނެއްގެ ޙަޔާތުގަ ކީއްވެގެންތޯ ވަކި އަޅުކަމާ ދީން މުހިއްމު ނުވާންވީ؟ ސުބްޙާނަﷲ. ލޮބުވެތި ޒުވާނުން، ތިބާގެ ޙަޔާތުގެ އެންމެ މުހިއްމު އެއްޗަކީ އަޅުކަން. ތިބާގެ ޙަޔާތުގެ އެންމެ މުހިއްމު އެއްޗަކީ ދީން. ސަބަބަކީ ޒުވާން އުމުރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވާލު ކުރައްވަނީ ތިބާ ޒުވާން އުމުރުގަ ކަނޑުއަޑިއަށް ފީނިތޯ ނުވަތަ ޖައްވުގަ ވައިގަ ދަތުރުކުރިތޯއެއް ނޫނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާއާ ސުވާލު ކުރައްވަނީ، ތިބާގެ ޒުވާން އުމުރު ހޭދަކުރީ ކިހިނެއްތޯ، އެ ފަނާކޮށްލީ ކޮންގޮތަކަށްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކިޔަމަންތެރިކަމުގަތޯ، އެކަލާނގެ ކިޔަމަން އަދާކުރުމުގަތޯ، ނުވަތަ ބޭކާރު ކަންކަމުގަތޯ؟ އެހެނީ، ޒުވާނާގެ އުމުރު ދީންވެރިކަމުގަ ހޭދަކުރާ މީހާގެ ވާހަކަ ވަރަށް ސާފުކޮށް ޙަދީޘްފުޅެއްގަ ވާރިދުވެފަވޭ، سبعة يظلهم الله في ظله يوم لا ظل إلا ظله. ޤިޔާމަތް ދުވަހުގަ މާތް ﷲ ގެ ޢަރުޝީގެ ހިޔާ ވަހިކަފިޔާ އެއްވެސް ހިޔަލެއް ނުވާ ދުވަހުގަ، އެ ހިޔަލުގަ މާތް ﷲ ހަތް ބާވަތެއްގެ މީހުންނަށް ޖާގަ ދެއްވާ، އެމީހުން ޚާއްޞަ ކުރައްވާ، ޝަރަފުވެރި ކުރައްވާ، އޭގެ ތެރެއިން އެކެއް ނޫން، އެއަށްވުރެ ގިނަ މަޤާމު ފުރިހަމަ ކުރަނީ ޒުވާނުން. އެކަމު ޚާއްޞަކޮށް ޒުވާނެއްގެ ނަން އެބަ އާދޭ. އެ ޒުވާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެ، އެކަލާނގެ ކިޔަމަންތެރިކަން އަދާކޮށް، އެކަލާނގެ ކުއްތަންވުމުގަ ހެދިބޮޑުވަމުން އައި ޒުވާނާ. ﷲ އަކްބަރު. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މާދަމާ ﷲ ގެ ޙަޟްރަތަށް ދެވޭއިރަށް ތައްޔާރުވާން ޖެހޭ. ވަރަށް ބޮޑަށް ތައްޔާރުވާން ޖެހޭ. އެކަމަށްޓަކާ އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެންނަށް މާތް ﷲ ދެއްވާފައިވާ ޞިއްޙަތާ ޢާފިޔަތު، ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުން. މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޒުވާނުންނަށް މި ދެއްވި އަހައްމިޔަތު ކަމެއް ޝަރީޢަތުގަ ދެއްވާފަ. ހަމަ އެފަދައިން އުމުރުން ދުވަސްވީ މީހުންނަށް ވެސް ވަގުތުގެ މައްސަލަ އެބަ އާދޭ. ކޮންގޮތަކަށްތޯ؟ އެހެނީ އެމީހުންނަކީ ވެސް ހަމަ ގޮންޖެހުންތަކެއް އަންނާނެ ބައެއް. ކުރީ ޒަމާނުގެ މުސްކުޅިޔަކާ މި ޒަމާނުގެ މުސްކުޅިޔަކާ ވަރަށް ތަފާތު. މި ޒަމާނުގެ އުމުރުން 40 އަހަރުން މަތިވީމަ ނުވަތަ 50، 60 އަހަރުން މަތިވީމަ، އަދި ޚާއްޞަކޮށް 60 އަހަރުން މަތިވީމަ މުސާރަ ލިބެން ފަށާ. އެހެންވީމަ ވަރަށް ގިނަ މުސްކުޅިން އެބަ ފެނޭ ސްމާޓް ފޯނު ހިފާލައިގެން ޖޯލިފަތިތަކުގަ ނުވަތަ ފިނި މައިޒާންތަކުގަ ބަބަލްސް ގޭމް ކުޅެން ތިއްބާ. ފިލްމު މޫވީ އަޅުވައިގެން ތިއްބާ. ޒުވާނަކަށް ފަހަރެއްގައި ޝަހުވަތުން ދުރުހެލިވާން އުނދަގޫ ވަނީ ކަމަށް. 60، 70 އަހަރުވީމަ ކޮން ޝަހުވަތެއްތޯ؟ ސުބްޙާނަﷲ. ލޮބުވެތި އަޚުން، މި ވަރަށް ސަމާލުވާން ޖެހޭ ކަމެއް. މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އަރިހުން ޞައްޙަ މަގުން ސާބިތުވެފައިވޭ. ކީރިތި ޤުރުއާނުގެ ބައެއް، މި މައުޟޫޢުގެ ބައެއް ތަފްސީރުތަކުގަ 40 އަހަރު ވުމުގެ ވާހަކަ އައިސް އެބަހުރި. 40 އަހަރު މަތިވީމަ އިންސާނާ ސީރިއަސް ވާންޖެހޭ އަޅުކަމަށް. ސަބަބަކީ އޭނާގެ އަޅުކަމަށް ޚާއްޞަވާންޖެހޭ އުމުރު އައީ. މަދީނާގެ އަހުލުވެރިންނާ ބެހޭ ގޮތުން ވާރިދުވެފަވޭ. މަދީނާގެ އަހުލުވެރިން އެމީހުންގެ އުމުރުން 40 އަހަރު ވީމަ ދެން ދުނިޔަވީ ކަންކަން މަދުކޮށްފަ އަޅުކަން ގިނަކުރަން ފަށާ ކަމަށް. އެކަމަ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ޕޮއިންޓް ވެސް ނެތް ދެއްތޯ؟ އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ވަކިން ޚާއްޞަކޮށް 40 މަތި ކީކުރުން، 50، 60 އަހަރު ވީމަ، އެއީ މީހެއްގެ އުމުރުގެ އެންމެ ފަހު ވަގުތޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅެއްގަ ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކަށް 60 އަހަރު ޙަޔާތުގަ ދެއްވައިފި ނަމަ، އޭނައަށް ދެން އެއްވެސް ޢުޛުރެއް ބާކީ ނުދެއްވައޭ. ސުބްޙާނަﷲ. 60 އަހަރު ޙަޔާތުގަ ލިބުނީ. ދެން ބާކީ އެއްވެސް ޢުޛުރެއް ނެތޭ އެކަލާނގެ ޙަޟްރަތުގަ ދައްކާނެ. މާނައަކީ އޭނަ އިނަފް، ފުދިފަ އިތުރުވާހާ ގިނަ ވަގުތު ލިބިއްޖެ. މާތް ﷲ އަށް އެއްކައުވަންތަކޮށް، އެކަލާނގެ އަޅުކަންކޮށް، އެކަލާނގެ ކުއްތަންވެ ތައުބާވެ އިސްތިޣްފާރުކޮށް ދުޢާ ކުރާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ބިރުވެތިވެ، އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ އެކަލާނގެ ދެއްވާފައިވާ ޙަޔާތް، ވަގުތު، ޞިއްޙަތާ ވަގުތު، މީ ވަރަށް ގިނަ ބަޔަކު ޣާފިލުވެފައިވާ ދެ ނިޢުމަތް، الصحة والفراغ، ޞިއްޙަތާ ހުސް ވަގުތު، ހުސް ވަގުތު ލިބުމަކީ ބޮޑު ނިޢުމަތެއް. އެއީ ފަހަރެއްގަ ތިބާގެ ޢުމުރުގެ ސަބަބުން، ފަހަރެއްގަ ތިބާގެ މަޤާމުގެ ސަބަބުން އެ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގައި ހިފަންޖެހޭ. އަދި ކިޔޭ މުޅި ޙަޔާތަކީ ވެސް އަޅުގަނޑުމެން ކިތަންމެ ބިޒީ ވީ ކަމުގައި ވިޔަސް، ކިތަންމެ އަވަދިނެތި އުޅެން ޖެހުނު ކަމުގައި ވިޔަސް ޢުޛުރެއް ނޫނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ އަޅުގަނޑުމެން އަދާ ކުރަންޖެހޭ ވާޖިބުތަކާ، ސުންނަތްތަކާ، މުސްތަޙައްބު ކަންތައްތަކަށް ވަގުތު ނަގާ، ވަގުތުތައް ތަރުތީބުކޮށްލާ، ދީނަށް އިސްކަން ދޭންޖެހޭ. އޭރުން އިންޝާﷲ އަޅުގަނޑުމެންގެ ޙަޔާތަކީ ވެސް ވަރަށް ބާއްޖަވެރި ޙަޔާތަކަށް ވާނެ. އަދި އާޚިރަތަކީ ޔަޤީނުން ވެސް ބާއްޖަވެރި ޙަޔާތަކަށް ވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށާ ތި އެންމެހާ ލޮބުވެތި އަޚުންނަށް އަދި އަޅުގަނޑުމެންގެ އިސް މައިންބަފައިންނަށް، އަޅުގަނޑުމެންގެ އަޚުންނަށް އުޚްތުންނަށް އެންމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދަނެ، އެކަލާނގެއަށް ކުއްތަންވެ، އެކަލާނގެ އެއްކައުވަންތަކޮށް އަޅުކަން ކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. ކުރިމަތީގައިވާ ބަރަކާތްތެރި ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވާށި. އަދި އިސްލާމީ އުއްމަތުގެ ކަންކޮޅުގަ އެކި ކަންކޮޅުތަކުގަ އަނިޔާ ލިބެމުންދާ މުސްލިމުންނަށް މާތް ﷲ ރަޙްމަތް ލައްވާށި. އެބައިމީހުންނަށް މާތް ﷲ ނަޞްރާ ކާމިޔާބު ދެއްވާ. ޔަހޫދީންނާ އަދިވެސް އިސްލާމް ދީނުގެ ޢަދުއްވުން މާތް ﷲ ނިކަމެތި ކުރައްވާ، ބަލިކަށި ކުރައްވާށި. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.